이재명 대통령은 2일 청와대에서 새해 인사말을 하며 하나의 중국 원칙에 대한 입장을 변함없이 유지한다고 밝혔다. 대만 문제에 대해 그는 한중 수교 당시의 합의 내용을 여전히 핵심 기준으로 보고 있다고 강조했다. 또한 이 대통령은 중국과의 관계에서는 서로의 국익을 충족시키면서 배려하는 조정이 필요하다고 설명했다. 그는 과거의 안미경중 논리를 언급하며 한국의 전략적 자율성의 중요성을 강조하고 미중 관계에서 균형을 잘 잡는 것이 중요하다고 덧붙였다. 한국 대통령은 한국과 중국의 관계를 개선하기 위해 대화를 통해 상호 이익을 찾고 양국 정상의 정기적인 만남을 강조했다. AI와 재생에너지 분야에서의 협력이 중요하며 중국의 재생에너지 발전이 한국에 기회를 제공할 것이라는 의견을 밝혔다. 37일에 예정된 중국 국빈 방문은 동북아시아의 평화와 안정, 공동 번영을 목표로 하며 양국 관계의 새로운 단계 도약의 계기가 될 것이라고 말했다. 이 대통령은 인터뷰에서 중국 국민에게 새해 인사를 전하며 건강과 행복을 기원했다고 해요. 하지만 정부가 중국을 하나라고 생각하는 것에 대해 국민들은 불만을 표출하고 있는 상황이에요.